హాయ్ వ్యూవర్స్, వెల్కమ్ టు టేస్టీ ఫుడ్. ఈరోజు మన టేస్టీ ఫుడ్ కార్యక్రమంలో భాగంగా మచిలీపట్నంలోని ఒక ఫేమస్ బిర్యానీ పాయింట్ దగ్గరకు వచ్చాం. అది ఎక్కడుందంటే మచిలీపట్నం నడిబొడ్డు అంటే రాజాగారి సెంటర్ దగ్గరలో ఉన్నటువంటి బాబులా బిర్యానీ అనే బిర్యానీ పాయింట్కి వచ్చాం. ఇక్కడ బిర్యానీ ఎందుకు ఫేమస్ అయ్యింది, ఇక్కడ బిర్యానీ మాస్టర్ ఎవరు, అసలు బిర్యానీ పాయింట్ పెట్టగల కారణం ఏంటనేది ఆయన అడిగి తెలుసుకుందాం. బాబులా గారు ఈ బిర్యానీ మాస్టర్ ఈ బిర్యానీ ఓనర్ బాబులా గారు మనతో ఉన్నారు. ఆయన అడిగి తెలుసుకుందాం అసలు బిర్యానీ యొక్క టేస్ట్ ఎలా ఉంటుంది, ఆయన ఎందుకు బిర్యానీ ఫీల్ పెట్టాల్సి వస్తుంది అనేది. అయితే మీకు ఇంకొక ముఖ్య విషయం ఏంటంటే, ఒక సాధారణ బైక్ మెకానిక్ అయినటువంటి బాబులా గారు ఈ బిర్యానీ వండటంలో ఎందుకు అంత ఫేమస్ అయ్యారు, ఎందుకని ఈ బిర్యానీ పాయింట్ పెట్టాల్సి వచ్చింది అనేది ఆయన మాటలను అడిగి తెలుసుకుందాం. బాబులా గారు, మీరు ఒక బైక్ మెకానిక్గానే మచిలీపట్నంలో చాలామందికి తెలుసు. అలాంటి సాధారణమైన బైక్ మెకానిక్గా ఉన్నటువంటి బాబులా గారు ఎందుకుని ఈ బిర్యానీ ఫీల్డ్కి రావాల్సి వచ్చింది? ఫ్రెండ్స్ గురించి వచ్చానండి. ఫ్రెండ్స్ కోసం హోటల్ పెట్టుకుంటాం, మా లైఫ్ సెట్ అవుద్ది, వచ్చి ఉండు అంటే వచ్చి ఉండాను. నేను అంతకుముందు అయితే బయట పల్లీలు వాటికి చేసేవాడిని. హోటల్కి అనేటప్పటికి హోటల్ రాలా, కేవలం హోటల్కి వస్తానికి కారణం ఫ్రెండ్స్ గురించి వచ్చానండి. అసలు వంట మీకు ఎలా అబ్బింది, అంటే ఎలా వద్దాం? మా నాన్న మా అన్నయ్యలు మొత్తం మా ఫ్యామిలీతోనే ఉందండి. అది నేను మా నాన్న దగ్గర మా అన్నయ్యలు నేర్చుకున్నారు, మా అన్నయ్యల దగ్గర నేను నేర్చుకున్నా. ఎంతకాలం ఉంది సార్ ఈ బిర్యానీ ఫీల్డ్, అంటే ఈ హోటల్ ఫీల్డ్ పరంగా రావటానికి ఎంతకాలం నుంచి వచ్చారు? హోటల్ ఫీల్డ్ కాదు కానీ 96, 95లో నుంచే నేను వంట నేర్చుకుంటున్నాను మా అన్నయ్యల దగ్గర. తర్వాత అంటే ఖాళీగా ఉండే టైంలో వంటకి వెళ్ళేవాడిని. మామూలుగా అయితే మెకానిక్ నేర్చుకునేవాడిని. 2009లో షెడ్ పెట్టుకుని షెడ్ చేసుకుంటున్నా. ఇటు పక్కనేమో పెళ్ళిళ్ళకి వాటికి వెళ్తే ఫంక్షన్కి వెళ్ళి చేసి వస్తాం వంటలు. ఇక్కడ అంటే మీరు ఇక్కడ ఫ్రెండ్స్ ద్వారా పెట్టుకున్నానని చెప్పారు కదా, ఇక్కడ మీరు ఈ బిర్యానీ పాయింట్ పెట్టి ఎంతకాలం అయింది? ఇది పెట్టి సంవత్సరం 2 నెలలు, సంవత్సరం నెల అయింది, 13 నెలలు అయింది. ఇక్కడ టైమింగ్స్ ఏంటి సార్? ఏ టైం వరకు బిర్యానీ అందుబాటులో ఉంటుంది? 11:30 కాడ నుంచి 3 దాకా మధ్యాహ్నం వండుతాము. 7 కాడ నుంచి 9 దాకా సాయంకాలం. ఇప్పుడు ఈ లాక్డౌన్లో 7 దాకా పెట్టారు కదా టైము, 6 కాడ నుంచి 7 దాకా అమ్ముతున్నాం. అయితే మీ దగ్గర అంటే బిర్యానీలో ఫేమస్ అంటే ఎక్కువగా ఏ రకాల బిర్యానీలు ఉంటాయి మీ దగ్గర? మటన్ బిర్యానీ, చికెన్ బిర్యానీ, చికెన్ రోస్ట్ ఉంటుందండి. మటన్ బిర్యానీ మంచి ఫేమస్. మటన్కి బాబులా గారి బిర్యానీ ఫేమస్ అని మేము కూడా విన్నాము. కస్టమర్స్ మీ దగ్గరికి వస్తున్నప్పుడు మీకు ఇచ్చిన రివ్యూ అంటే మీ దగ్గర ఏది బ్రహ్మాండంగా ఉంది, అంటే ఏది ఎలా బాగుందని వాళ్ళ రివ్యూ ఎలా ఉంది? కస్టమర్లు అన్నీ బాగున్నాయి అంటారండి. ఏది చికెన్ కానీ మటన్ కానీ ఏది ఇష్టపడే వాళ్ళు అయితే అది చాలా బాగుంది అని మొత్తం అందరు చెప్తూ ఉంటారు వాళ్ళు. అంటే మార్కెట్లో ఒక టాక్ నడుస్తుంది, బాబులా గారి దగ్గర బిర్యానీ రావాలంటే టైం వెయిట్ చేయాల్సిందే 10 నిమిషాలని అని. ఎందుకని అంత ఫేమస్ అయిపోయారు? అది గ్యాస్ మీద వంట కాదండి, అది పుల్లల మీద కదా, కొద్దిగా టైం పడుతుంది, లేట్ అవుద్ది. అది ముక్కలు కూడా నలుగుతాయి, జాగ్రత్తగా తీసుకోవాల్సి అవుతుంది. గ్యాస్ మీద అయితే ముక్కగా ఉంటుంది, అలా ఇష్టం ఊరికి అలా ఎక్కించి అలా తీసేయచ్చేది. అలా గ్యాస్ మీద మేము చేయం, ఉట్టి కట్టెల పొయ్యి మీదే చేస్తాం. ముక్క నలిగిపోతూ ఉంటుంది, జాగ్రత్తగా తీసుకుంటాం, కొద్దిగా టైం పడుతుంది. మీకు ఇక్కడ బిర్యానీతో పాటు వాటిలోకి ఏమేమి ఐటమ్స్ ఉంటాయి? రోస్ట్ ఉంటుంది దాని విడిగా, కట్ట, పెరుగు చట్నీ, పుట్నాల చట్నీ ఇవి ఉంటాయండి, గోంగూర. మీ దగ్గర ఇంకొక ఇది కూడా విన్నాము ఏంటంటే, కట్ట అనేది చాలా ఫేమస్గా చాలా ఎక్సలెంట్గా ఉంటుందన్న టాక్ కూడా ఉంది. ఏంటి దాని ప్రత్యేకత ఏంటి? ప్రత్యేకత ఏమన్నా మరుగుతూనే ఉంటుందండి. అది పొద్దున్న వచ్చి 9కి ఎక్కించామంటే 3 దాకా మరుగుతూనే ఉంటుంది. మళ్ళీ 3కి ఎక్కించామంటే 7 దాకా మరుగుతూనే ఉంటుంది. కట్ట పొయ్యి మీద దింపం, వేడిగా ఉంటుంది. అది ఆ టేస్ట్ వస్తూ ఉంటుంది మరిగి. ఇప్పుడు కూడా మీరు మెకానిక్ షెడ్ రన్ అవుతుందా, అదే ఆపేశారా? రన్ అవుతుందండి. నేను ఇక్కడికి వచ్చి పొద్దున్న 9కి వచ్చి 11 దాకా వంట చేసేసి మళ్ళీ నేను షెడ్ కాడికి వెళ్ళిపోయి షెడ్లో పని చూసుకొని ఇంటికి ఫోన్ చేసి మళ్ళీ 3కి వస్తానండి. ఇక్కడికి 3కి వచ్చి 3 నుంచి 5 దాకా వంట చేసి మళ్ళీ వెళ్ళిపోతాను షెడ్ కాడికి.
ఎలా ఉందంటే ఈ రెండింటిని మెయింటైన్ చేయడం కదా కష్టం అనిపిస్తుందా? ఎందుకంటే ఆ షెడ్ అనేది ఒక లెవెల్ అంటే బండి వచ్చి కూర్చొని చేసుకుంటారు, కానీ ఇది వంట అనేది మామూలు విషయం కాదు. మీరు మార్నింగ్ ఈవినింగ్ పెట్టినప్పుడు అంటే ఎక్కువగా వేడిలో ఉంటాం, కొంచెం టెన్షన్ కొన్ని వాతావరణం ఎలా మెయింటైన్ చేయగలుగుతున్నారు? నేను కుర్రోళ్ళని నమ్ముకున్నానండి, వాళ్ళే చూసుకుంటుంటారు. మొత్తం ఇక్కడ కుర్రోళ్ళు ఇక్కడ జాగ్రత్తగా చూసుకొని చేస్తారు, రెడీ చేసుకుంటారు. అక్కడ కుర్రోళ్ళు అక్కడ జాగ్రత్తగా చూసుకొని రెడీ చేస్తూ ఉంటారు. గింజలు ఉన్న చెక్కమంటే వెళ్ళొచ్చేస్తారు అన్నట్టు. మీ బలగం కుర్రోళ్ళును మీ ఫ్రెండ్సే అంటారు. ఓకే, అది చూసారు కదండి. బాబులో గారు చెప్తుంది ఏంటంటే ఫుడ్ పరంగా పర్టికులర్గా పుల్లల మీద ఇక్కడ వంట చేస్తామండి. బిర్యానీ పుల్లల మీద చేస్తే టేస్ట్ అనేది చాలా ఎక్సలెంట్గా ఉంటుందని చెప్తున్నారు. అందువల్ల జనాలు ఎక్కువగా ఇక్కడ రావటం, అలాగే టేస్ట్ బాగుందని చెప్పి రావటం అని చెప్తున్నారు. ఇప్పుడు మరైతే టేస్ట్ కూడా చూసి మనం చెప్దాం ఎలా ఉందనేది. ఓకే, అయితే ఇప్పుడు మన కోసం అయితే ఆ వేడివేడిగా ఇక్కడైతే ఏం ఫేమస్ దొరుకుతాయో ఐటమ్స్ అయితే రెడీగా ఉన్నాయి. ఒకటి మటన్ బిర్యానీ, అలాగే ఆ చికెన్ రోస్ట్ బిర్యానీ, అలాగే వీటితో జాయింట్ కూడా ఇచ్చారు దీంట్లో, అలాగే చికెన్ దమ్ బిర్యానీ, అలాగే వీటితో పాటు మనం కలుపుకుంటాక ఏంటంటే పుట్నాల చట్నీ, అలాగే పెరుగు చట్నీ, నాకు బాగా ఇష్టమైన కట్టా కూడా అక్కడ చక్కగా వేడివేడిగా అన్ని రెడీగా ఉన్నాయి. అయితే మనం టేస్ట్ చేద్దాం. ఇప్పుడు మనతో పాటు టేస్ట్ చేయడానికి భాష కూడా ఉన్నాడు. భాష, ముందుగా మనం మటన్ టేస్ట్ చేద్దాం. ఇక్కడ ఫేమస్ మటన్ అని చెప్పారు, మటన్ టేస్ట్ చేద్దాం. మటన్ చూద్దాం ఒకసారి టేస్ట్. ఈ పెర్ఫ్యూమ్ చూస్తుంటేనే గుమగుమలాడిపోతుంది. అసలు టేస్ట్ ఎలా ఉంటుందో టేస్ట్ చేసి చెప్దాం. సాధారణంగా బిర్యానీ అంటే ఏంటంటే కొన్ని రకాలైన ఫ్లేవర్స్ కలిపినప్పుడు ఎక్కువగా కొన్ని బిర్యానీలు మసాలా ఎక్కువ అవటం వల్ల జరుగుతుంది అనమాట. ఇక్కడ మీరు చూస్తే మీరు మసాలా అని ఎంత వేసినా అసలు ఈ మసాలా అనేది కనిపించకుండా స్మూత్గా, అంటే చాలా స్మూత్గా అయితే ఉంది. టేస్ట్ చేసి చూద్దాం. మటన్ బిర్యానీ అయితే నిజంగా సూపర్ అబ్బా. బాబులా గారు చెప్పినట్టు మటన్ బిర్యానీకి అసలు పేరు పెట్టాల్సిన పని లేదు. అంత ముక్క కూడా ఏంటంటే చక్కగా స్మూత్, అంటే ఎంత స్మూత్ అంటే చక్కగా విడిలిపోతుంది అనమాట. అంటే చాలామంది అంటూ ఉంటారు నోట్లో వేసుకొని కరిగిపోతుందని, అలా ఉంది. ఎక్సలెంట్. ఇంకో ముఖ్య విషయం ఏంటంటే బిర్యానీ అనేది మచిలీపట్నంలో ఎంత ఫేమస్ అంత ఫేమస్. సాధారణంగా మనం అందరం అనుకుంటాం ముస్లిమ్స్ బిర్యానీ, ఏదైనా భోజనాలు జరుగుతున్నప్పుడు, ఫంక్షన్ జరుగుతున్నప్పుడు ముస్లిమ్స్ బిర్యానీ చాలా బాగుంటుందని. ఎంత టేస్ట్ అయితే ఉంటుందో అంత టేస్ట్ని ఈ బిర్యానీలో చూపించారు. ఇంకో ముఖ్య విషయం ఏంటంటే మటన్ బిర్యానీ అంటే మనం సాధారణంగా ఎటువంటి సూపు కలుపుకోకుండా తినొచ్చు అనమాట. అంత టేస్ట్, ఆ మొక్కతోనే ఆ రైస్ అంతా తినొచ్చు. భాష ఎలా ఉంది? వేసుకుంటాం పుట్నాల చట్నీ వేసుకో. నేనైతే పుట్టానీ చట్నీ కదా, కానీ నాకు బాగా ఇష్టమైన కట్ట అని కొంచెం టేస్ట్ చేస్తారు. కట్ట ఎలా ఉందో, చాలా వేడిగా ఉంది. మధ్యలో ఉంది. భాష నువ్వు కట్ట వేసుకున్నావు, నువ్వే వేసుకున్నావు పుట్నాల చట్నీ కదా, నేను కట్ట వేసుకుంటున్నాను. ఏంటి యాక్చువల్గా ఏంటంటే బిర్యానీ అనేది ఏదైనా ఫుడ్ మనకి వేడివేడిగా ఉంటేనే ఆ టేస్ట్ అనేది చాలా ఆస్వాదిస్తాం. అలాంటిది కట్ట వేడిగా ఉంది, ఒక పక్కన బిర్యానీ వేడిగా ఉంది. ఈ రెండు మిక్స్. కట్ట కూడా అద్భుతం అబ్బా, అంత అద్భుతం అంటే నేను చెప్పడం కన్నా కూడా మీరు టేస్ట్ చేస్తేనే ఆ టేస్ట్ ఆస్వాదించవచ్చు. భాష పుట్నాల చట్నీ ఎలా ఉంది? ఓకే, అది ఈ రోస్ట్ బేస్ కూడా టేస్ట్ చేద్దాం. రోస్ట్ పీస్ కూడా చాలా స్మూత్, అంటే గట్టిగా లేదనమాట. జస్ట్ అలా మనం వేళ్ళతో వెడల్చగానే నిలిపోయింది. రోస్ట్ పీస్ టేస్ట్ కూడా నైస్. రోస్ట్ కూడా చాలా నైస్గా ఉంది. జాయింట్ ఎలా ఉంది భాష? సూపర్ ఉంది. ఒక్కసారి మరి మచిలీపట్నం ఎప్పుడు వచ్చినా కానీ ఈ బాబులా బిర్యానీకి అయితే ఖచ్చితంగా ఒకసారి వచ్చి బాబులా బిర్యానీ టేస్ట్ చేసి, పర్టికులర్గా మటన్ బిర్యానీ, చికెన్ దమ్ బిర్యానీ, జాయింట్ రోస్ట్ బిర్యానీ ఏదైనా సరే ఒక్కసారి మీరు టేస్ట్ చేసి
చూడండి, మీరే చెప్తారు. అలాగే అడ్రస్ ఎక్కడంటే మచిలీపట్నం, అంటే విజయవాడ నుంచి వచ్చేవాళ్ళు కానివ్వండి, అట్లా కోన సెంటర్ మీదకి వస్తే కనుక రాజాగారి సెంటర్ అని, ఆ సెంటర్కి దగ్గరలో బాబులా బిర్యానీ అని ఒక బోర్డు ఉంటుంది. ఆ బోర్డు దగ్గర బాబులా బిర్యానీ ఉంటుంది. అలాగే బస్ స్టాండ్కి వెళ్ళేటప్పుడు అదే కనుక బస్ స్టాండ్ నుంచి కనుక కోన సెంటర్ మీద వస్తుంటే కనుక మెయిన్ రోడ్డు మీద రైట్ సైడ్, బస్ స్టాండ్ నుంచి కోన సెంటర్ వస్తుంటే మెయిన్ రోడ్డు మీద ఆ పార్కు దాటాక రైట్ సైడ్ బాబులా బిర్యానీ పాయింట్ అని ఉంటుంది. మచిలీపట్నం వచ్చే యాత్రికులు కానివ్వండి, అలాగే వచ్చే విజిటర్స్ కానివ్వండి, అలాగే లోకల్ ఉన్న వాళ్ళని కానివ్వండి, ఒకసారి వచ్చి బాబులా బిర్యానీ టేస్ట్ చేయండి. మేము చెప్పడం కాదు, మీరే చెప్తారు బిర్యానీ సూపర్ అని. అలాగే మరిన్ని అప్డేట్స్ కోసం చూస్తూనే ఉండండి పబ్లిక్ పోస్టర్. ప్లీజ్ సబ్స్క్రైబ్ పబ్లిక్ పోస్టర్. మేము చేసే వీడియోస్ ఎలా ఉన్నాయి, టేస్ట్ ఎలా ఉంటుంది, ఇంకా ఏదైనా వీడియోస్ చేయాలా అనేది కూడా కామెంట్ బాక్స్లో మెన్షన్ చేయండి. కెమెరామెన్ షరీఫ్తో శశి, పబ్లిక్ పోస్టర్, మచిలీపట్నం. హాయ్ అండి, నేను మీ ఆటో పంచ్ రాంప్రసాద్. ఈ పబ్లిక్ పోస్ట్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. Hi viewers, this is Asgar. Please subscribe Public Poster. Hi friends, I'm Anchor Sonia Chaudhary. Please subscribe Public Poster. Hi, this is Kevu Karthik. Please subscribe to Public Poster. Hello Andy, this is Getup Srinu. Please subscribe to Public Poster. Thank you. Hi, this is Bhargav Enterpragada. Please subscribe to Public Poster. Please like, comment and share. మీకు తెలియని విషయాలు, తెలుసున్న విషయాలు, జరగబోయే విషయాలు, జరిగే విషయాలు కూడా పబ్లిక్ చేసే ఏకైక ఛానల్ పబ్లిక్ పోస్టర్. ఆల్ ది బెస్ట్ పబ్లిక్ పోస్టర్.